गोविंद नारायण महादेवा शिवराम गोविंद नारायण महादेवा शिवराम गोविंद नारायण महादेवा। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। సనాతన పద్ధతిలో ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈరోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, మృగశీర్ష నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర మృగశీర్ష నక్షత్రం, తర్వాత ఆదిత్య గ్రహం, తర్వాత ఆశీర్వచనం. ఈ మృగశీర్ష నక్షత్రం శ్రీ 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 జగద్గురు శృంగేరి పీఠాధీశ్వరులు శ్రీ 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 జగద్గురు భారతీ తీర్థ మహాస్వామి వారి దివ్య నక్షత్రం. వారి యొక్క అనుగ్రహంతో జగద్గురు విధుశేఖర భారతీయ మహాస్వామి వారి అనుగ్రహంతో 50 మంది ప్రజలు సుఖ సంతోషాలతో ఉండాలని ఆకాంక్షిస్తూ ముందర మృగశీర్ష నక్షత్రం. ఓం సోమో శివం నక్షత్రం నక్షత్రం మృగశీర్షమస్తి ప్రియగుణాయం ప్రీతమం ప్రియాణాం తస్మై దేవోమ హరియాం దేవ సన్న ఏదిద్యమదేశం చతుష్పదే సోమో వా కామయత ఓషధీరాం రాజ్యమభిజయేయమితి స ఏతకం సోమాయ మృగశీర్షాయ శ్యామాకం జనుం why శనరోముదు తతో why స ఓషధీరాం రాజ్యమభ్యజేతు సమానానాగం హవై రాజ్యమభిజయతి నేతేన హరియాయతే యౌతేన దేవం వేద సోత్ర జుహోతి సోమాయ స్వాహ మృగశీర్షాయ స్వాహ అన్వకాభ్య స్వాహ ఔషధేభ్య స్వాహ రాజ్యాయ స్వాహ విదిత్యై స్వాహేతి. అధిదేవతా ప్రత్యధిదేవతా సహిత మృగశీర్ష నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్సు. తథాస్తు. ఆదిత్యగ్రహం. ఓం ఆసత్యేన రజసా వర్తమానో నివేదయన్నమృతం మృత్యుంజ హిరణ్యేన సవితార్థేన దేవో యాతి భువనా విపశ్యన్నో అగ్నిందోదం వృణీమహే హోతారం విశ్వవేదసం అస్య యజ్ఞస్య సుకృతం తద్రుద్రాయ ప్రచేతసే మేఢశ్చమాయ దవ్యసే భోజేమశబ్దమగుమృతే అధిదేవతా ప్రత్యధిదేవతా సహిత ఆదిత్యగ్రహానుగ్రహ సిద్ధిరస్సు. మిత్ర రవి సూర్య భాను ఖగ పూజ హిరణ్య గర్భ మరీత్యాదిత్య సవిత్రర్క భాస్కరేభ్యో నమః. ఛాయాపత్ని ఉషా సౌంధ్యా సమేత శ్రీ సూర్యనారాయణ పరబ్రహ్మణే నమః. సాష్టాంగ నమస్కారాన్ సమర్పయామి. ఓం ఉభయాం గృహేతోస్య శుభయాం గృహేతోభయాం గృహేతో సూర్యాయ సూర్యాయ శుభయాం గృహేత ఉభయాం గృహేతో సూర్యాయ ఉభయాం గృహేత ఉభయామా గృహేత అస సూర్యాయ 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 త్వా సూర్యాయ సూర్యాయ త్వా సూర్యాయ త్వా సూర్యాయ సూర్యాయ త్వా భ్రాజస్సుదే భ్రాజస్సుదే త్వా సూర్యాయ సూర్యాయ త్వా భ్రాజస్సుదే త్వా భ్రాజస్సుదే భ్రాజస్సుదే త్వా త్వా భ్రాజస్సుదే భ్రాజస్సుదే త్వా త్వా భ్రాజస్సుదే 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 ఏషదే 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 యోని యోనిస్సే ఏషదే యోని యోని యోనిస్సే యోని సూర్యాయ సూర్యాయ యోనిస్సే యోని సూర్యాయ योन सूर्याय सूर्याय योन योन सूर्याय त्वा सूर्याय योन योन सूर्याय त्वा सूर्याय त्वा सूर्याय सूर्याय त्वा भ्राजस्सुदे भ्राजस्सुदे त्वा सूर्याय सूर्याय त्वा भ्राजस्सुदे त्वा भ्राजस्सुदे भ्राजस्सुदे त्वा त्वा भ्राजस्सुदे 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 अपायो यज्ञयो रसः तमहमस्वावश्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि। शतमानं भवदर्दाय पुरुषस्तेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठते अधिदेवता प्रत्यधिदेवता सहित मृगशीर्षानक्षत्राधिष्ठानदेवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित आदित्यग्रहानुग्रहेण शारदा चन्द्रमौळीश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेङ्कटेश्वर स्वामी दिव्यानुग्रहेण वेदपुरुषानुग्रहेण गोदावरी मण्डलान्तर्गत जनकवरं ग्रामस्य वेदरक्षक रजत कवचधार नूतन रजत कवचधारी श्रीदेवी भूदेवी समेत श्री केशव स्वामी दिव्यानुग्रहेण च समस्त भक्तजनानां सकुटुम्बानां सबान्धवानां सपरिवाराणां। క్షేమస్థైర్య వీర్య విద్యాభయాయ ఆరోగ్య ఐశ్వర్యాభివృద్ధిరస్తు దేశోయం నిరుపద్రవోస్తు విశ్వస్య కళ్యాణమస్తు సర్వే జనాః సుఖినో భవంతు చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు భారత సైనికానాం వైదిక మార్గ ప్రవర్తకానాం చ వీర్యవత్తరత్వ సిద్ధిరస్తు విష్ణు నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దధివామనం విష్ణుం నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దధివామనం విష్ణుం నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నరహరిం రామం గోవిందం దధివామనం. శివరామ గోవింద నారాయణ మహాదేవ శివరామ గోవింద నారాయణ మహాదేవ శివరామ గోవింద నారాయణ మహాదేవ. అందరికీ కూడా ఒక విజ్ఞాపన ఏమిటంటే ఈరోజు ఉదయం 8 గంటల కాయతో 12, 12:30 దాకా తణుకు తాలూకా దుర్మ గ్రామంలో నాగేశ్వర స్వామి దేవస్థానంలో పరాశర వేదశాస్త్ర పరిషత్తు ద్వారా అంటే చిరంజీవి దువ్వ జంజాల జగన్నాథ శాస్త్రి వారి యొక్క నేతృత్వంలో శ్రీ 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 వెంకటేశ్వర స్వామి వారి దివ్యానుగ్రహంతో బ్రహ్మాండమైన వేదశాస్త్ర పండిత సన్మాన సభ జరుగుతుంది. ఆ దువ్వ తణుకు తాడేపల్లిగూడ ప్రాంతాల్లో ఉండే వేదాభిమానులు హాయిగా అక్కడికి వచ్చి వేదశ్రవణం చేసి వేద పురుష సందర్శనం చేసి తరించవలసిందిగా ప్రార్థన. ఉమ పార్వతీపతయే హర హర మహాదేవ. దువ్వ గ్రామం.